테이블을 어떻게 적용을 할까 많이 고민이 있었는데, 원래는 테이블을 어디다가 붙이지 말고 그냥 따로 이렇게 만들어서 들고 다니자라고 하셨대요. 그런데 저희 사장님께서 그렇게 들고 다니시면은 분명 어디다가 버리실 것 같다라고 말씀을 해주셔서, 그렇게 조언을 해주셔서 이번에는 이렇게 이 싱크대 쪽에다가 약간 확장판 개념으로 붙이게 되었습니다. 이렇게 들어 올려주시고요. 올려주신 상태에서 고정이 된 게 아닙니다. 이 다리를 펼쳐 주셔야 돼요. 그리고 지금 보시면은 이렇게 3개 구멍 조절할 수 있는 게 있죠. 눌러서 첫 번째다 딱 끼워주고 테이블 설치해 주시게 되면은 싱크대에 약간 확장판 느낌처럼 사용할 수 있는 테이블이 설치가 되고요.